హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు మన ఉద్యోగం యూట్యూబ్ ఛానల్. ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. రైల్వే నుంచి అయితే లేటెస్ట్ అప్డేట్ అయితే వచ్చిందండి. ఎన్టీపీసీ గ్రాడ్యుయేట్ CBT2 రిజల్ట్స్ అయితే రిలీజ్ చేయడం అయితే జరిగింది. ఎవరైతే క్యాండిడేట్స్ ఎగ్జామ్స్ అయితే రాశారో వాళ్ళైతే రిజల్ట్స్ అయితే వెళ్ళి చెక్ చేసుకోండి. మినిస్ట్రీ ఆఫ్ రైల్వేస్ నుంచి అయితే మనకి 2025 6th నోటిఫికేషన్ అయితే రిలీజ్ చేశారండి. అదేనండి ఎన్టీపీసీ గ్రాడ్యుయేట్ పోస్టులకి అయితే రిలీజ్ చేశారు. అప్పుడు దానికి సంబంధించి CBT2 ఎగ్జామ్ అయితే జూలై 10th 2026 అయితే కండక్ట్ చేశారు. అలానే దానికి సంబంధించి CBT2 రిజల్ట్స్ అనేది 27th ఆగస్ట్ అంటే ఈరోజు అయితే రిలీజ్ చేయడం అయితే జరిగిందండి. ఎవరైతే క్యాండిడేట్స్ ఎగ్జామ్కి రాశారో వాళ్ళైతే వెళ్ళైతే చెక్ చేసుకోండి. అలానే ఎవరైతే క్యాండిడేట్స్ అనే వాళ్ళు షార్ట్ లిస్ట్ అయ్యారో CBT2లో వాళ్ళకైతే స్కిల్ టెస్ట్ అనేది అయితే ఉందండి. దాన్ని నెక్స్ట్ మంత్ అయితే 24th అయితే సెప్టెంబర్ 24th అయితే పెట్టడం అయితే జరుగుతుందండి. ఎవరైతే క్యాండిడేట్స్ అనే వాళ్ళు సెలెక్ట్ అయ్యారో వెళ్ళైతే చెక్ చేసుకోండి. 10 days బిఫోర్గా అయితే ఇవ్వడం అయితే జరుగుతుందండి. ఎగ్జామ్ సిటీ అండ్ డేట్ అనేది ఎక్కడ అనేది అయితే ఇస్తారు, మీరైతే డౌన్లోడ్ చేసుకోండి. 4 days బిఫోర్ అయితే కాల్ లెటర్ అనేది అయితే ఇస్తారండి. ఎగ్జామ్ హాల్ టికెట్ అయితే ఇస్తారు. ఏదైతే ఆధార్కి లింక్ అయి ఉందో అదైతే తీసుకొని అయితే వెళ్ళండి ఎగ్జామ్ సెంటర్కి. ఎవరైతే క్యాండిడేట్ CBT2 ఎగ్జామ్ సెలెక్ట్ అయ్యి స్కిల్ టెస్ట్కి సెలెక్ట్ అయ్యారో వాళ్ళైతే చాలా మంచిగా ప్రిపేర్ అవ్వండి. 1 month అయితే టైం ఉంది. ఆల్ ది బెస్ట్ టు ఎవ్రీవన్. మీకు కనుక నా వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో తెలపండి. థ్యాంక్ యూ సో మచ్.